안녕하십니까? 우리 열차는 문천 가는 국회 열차로 신촌, 가좌, 디지털 미디어 시티, 행신, 회국, 근마, 일산, 탄현, 야당, 운정, 금촌, 문산역에만 정차합니다. This express train is bound for Munsan. Munsan. This train stops only at some stations. Please check your destination. Thank you. 승객 여러분께 열차에서의 금지 행위를 안내해드립니다. 출입 금지 장소, 운전실 등에 출입하는 행위, 열차 장치 또는 기구 등을 조작하는 행위, 열차 밖으로 물건을 던지는 행위, 흡연하는 행위, 성적인 수치심을 일으키는 행위, 술, 약물 복용 후 위해를 주는 행위, 동식물과 안전조치 없이 탑승하는 행위, 법정 감염병자가 열차에 타는 행위, 물품 판매 등을 하여 불편을 끼치는 행위를 하면 철도안전법에 따라 처벌을 받을 수 있습니다. 국민 모두 안전하고 쾌적한 열차 이용을 위해 적극 협조 바라며 자세한 사항은 역사 안내 게시판 포스터를 참고해 주시기 바랍니다. 감사합니다. 출입문 닫습니다. 코로나19 확산 방지를 위해 마스크는 입과 코를 완전히 가려서 착용해 주시기 바랍니다. 열차 안에서 대화나 통화는 자제해 주시고 음식물은 섭취할 수 없습니다. 적극적인 협조를 부탁드립니다. 고맙습니다.
이번 역은 신촌역입니다. 내리실 문은 오른쪽입니다. 우리 열차는 부평열차로 다음 정차역은 가좌역입니다. This stop is Shuncheon. The station number is P314. The doors are on your right. This is an express train. The next stop is Gajeong. 출입문 닫습니다. 이번 역은 가좌역입니다. 내리실 문은 오른쪽입니다. 우리 열차는 부평열차로 다음 정차역은 디지털 미디어 시티역입니다. This stop is Gajeong. The station number is K315. The doors are on your right. This is an express train. The next stop is Digital Media City. 관절 척추는 가자연체병원서 가자연체병원으로 가실 고객께서는 가자역 3번 출구로 나가시기 바랍니다.
닫습니다. 이번 역은 디지털 미디어 GT 역입니다. 내리실 문은 왼쪽입니다. 6호선 공항철도로 갈아타실 고객께서는 이번 역에서 내리시기 바랍니다. 우리 열차는 국회 열차로 다음 정차역은 행신역입니다. This stop is Digital Media City. Digital Media City. The station number is K316. The doors are on your left. You can transfer to the line number 6 or the Airport Railroad. This is an express train. The next stop is Haichin.